కార్యక్రమానికి స్వాగతం సుస్వాగతం చెప్పినా కదా మారుమూల పల్లెల్లున్న ప్రతి ఒక్క కళాకారుడి దగ్గరికి పోయి మస్తు మస్తు జానపద గీతాలు మీకు వినిపించే బాధ్యత నాదని అందుకే నేను మళ్ళీ వచ్చేసిన మళ్ళీ ఒక కళాకారుడితోని మంచి మంచి జానపద గీతాలు మీకు వినిపించడానికి వచ్చినా అన్నమాట ఇక్కడ ఒక అన్న ఉన్నాడు అరుసుకుందాం అసలు ఎలాంటి పాటలు పాడతాడు ఏంది కథ అడుగుదాం అన్ననే అన్న నమస్తే నమస్తే అక్క నీ పేరేంది నా పేరు గోపి గోపియా పాటలు పాడుతూనే ఉంటావా నువ్వు అవును చిన్నప్పటి నుంచి వాడు చిన్నప్పటి నుంచి పాడతావా అయితే నీకు మస్తు బోలెడని పాటలు వచ్చి ఉండాలి కదా వస్తుంది సార్ అవునా ఇప్పుడు మొదలు ఏ పాటతో షురు చేద్దాం అంటావు చెప్పు ఇప్పుడు కైకిలి పోతురు కాబట్టి ఫస్ట్ కైకిలి పాటనే చాలు చేద్దాం కైకిలి పాటతో చాలు చేద్దామా చాలు చేయి మరి నెత్తి మీద నిరవంక సుక్క సుక్క మీద సున్నపు తట్టో నెత్తి మీద నిరవంక సుక్క సుక్క మీద సున్నపు తట్టో దియ దియే దియ దియే దియ దియే దియారి గంగో కైకిలే వస్తవ పిల్ల దియ దియే దియారి గంగో కైకిలేస్తా వస్తవ పిల్ల నెత్తి మీద నిరవంక సుక్క సుక్క మీద సున్నపు తట్టో నెత్తి మీద నిరవంక సుక్క సుక్క మీద సున్నపు తట్టో ఇంటి ముందర మక్క సేను కోతకు వచ్చే ఇంటి ముందర మక్క సేను కోతకు వచ్చే దియ దియే దియ దియే దియ దియే దియారి గంగో మక్కగోయ వస్తవ పిల్ల దియ దియే దియారి గంగో మక్కగోయ వస్తవ పిల్ల నెత్తి మీద నిలవంక సుక్క సుక్క మీద సున్నపు తట్టో నెత్తి మీద నిలవంక సుక్క సుక్క మీద సున్నపు తట్టో ఇప్పుడు ఏం పాడినావు వస్తవ పిల్ల అని వాడినావు ఇట్లానే పొలాలలో పని చేసుకుంటే ఇట్లానే వస్తవ పిల్ల అని వాడతావా కైకిలి అడిగినా కదా అక్క పనికి అడిగినా అందుకేనా ఏం చదువుతున్నావు నువ్వు అది డిగ్రీ అయిపోయింది అక్క డిగ్రీ అయిపోయింది చదువుకుంటేనే పాటలు పాడుతున్నావు అవును చిన్నప్పటి నుంచి అంతేనా అంటే ఏడ నేర్చుకున్నావు అన్నట్టు నేను పాటలు అండ్ డాన్సర్ గా రెండు నేర్చుకున్నా అండ్ పాటలు కూడా రాస్తాను రచయితగా రాస్తావు కూడా మళ్ళా 20 పాటల వరకు రాసి పాడినా అట్లా నువ్వు రాసిన పాట ఒకటి ఏమన్నా ఉన్నదా అవునదా పాడతావా పాడతా పాడు తులకరి జల్లు ముందు ఉరిమేటి మబ్బులాగా తులకరి జల్లు ముందు ఉరిమేటి మబ్బులాగా పచ్చని పైరు మీద వీచేటి గాలిలాగా పిల్లో పిల్లో అనూష నాకెందుకింత గోస పిల్లో అనూష మనవాడు గమనాశ పిల్లో అనూష నాకెందుకింత గోస పిల్లో అనూష మనవాడు గమనాశ తులకరి జల్లు ముందు ఉరిమేటి మబ్బులాగా తులకరి జల్లు ముందు ఉరిమేటి మబ్బులాగా అరే నువ్వు లేని జీవితం ఇలా నెట్ లేని సెల్లు ఫోనులే నువ్వు కనబడని ఏ రోజైనా నాకు తిండి కూడా పైన వర్తలే నిద్రలోన నీ ధ్యాసే పనిలోన నీ ఊసే అయ్య తిట్లు చెవిన వడవు దోస్తులన్న కాలి లేదు పిల్లో పిల్లో అనూష నాకెందుకింత గోస పిల్లో అనూష మనవాడు దామనాశ పిల్లో అనూష నాకెందుకింత గోస నువ్వే రాసినావు ఈ పాట మస్తుగా రాసినావు ఇంతకు అనూష వాళ్ళు మా మరదలో మీ మరదలా ఏమన్నా కథ ఉన్నదే ఏంది చెప్తావా మా వాళ్ళకి కూడా కొంచెం నేర్చుకుంటారు ఇప్పుడు లగ్గం అయిపోయింది కథ ఏం లేదు అయ్యో అట్లెట్లా నిడిచిపెట్టి లగ్గం చేసుకుందా ఆడలోకి జల్దీ చేస్తారు కదా అక్క ఆహా అట్లా చేసుకున్నదా అయ్యో నువ్వు చేసుకుంటా అని అడగకపోయినావా అడిగా కానీ ఇయ్యలేరు ఇయ్యలేరా ఇక అందుకే పోయింది కదా పాపం అని పాట రాసినావు ఇట్లా ఇంకేమైనా రాసినావా ఇంకా చాలా రాసిన అక్క అన్ని ఇసుంటియా రాసినావా ఎందుకు అనుష మీదనే రాసినావా అన్ని పాటలు అనుష అని అనుష కాదు మరదలను పెట్టి రాసిన అన్ని పేరు పెట్టి రాస్తే మంచిగా అన్ని మరదలను పెట్టి రాసినావు ఒకటి మాత్రం పేరు పెట్టి రాసినావు అయ్యో ఈయన తెలుస్తుంది అన్న ప్రేమ ఎంత స్వచ్ఛమైనదని జానపదం లెక్క స్వచ్ఛమైనది అన్న ప్రేమ కూడా అట్లనే ఒక పాట వాడు మరి నేను షీపిరి కట్ట పాట వాడు షీపిరి కట్ట పాట వాడతావు అంటే ఏమన్నట్టు షీపిరి కట్ట గురించి అన్నిటి మీద పాట పాడతారు కానీ షీపిరి తోడు కూడా అవసరం ఉంటుంది దాని మీద కూడా ఒక పాట పాడదాం అది ఇప్పటిదాకా ఎవరు వాడలేరు షీపిరి కట్ట మీద అందుకే అన్నట్టు ఇట్లా డిసైడ్ అయ్యి పాడదామని అందుకో మళ్ళా అడవిలోన అవెరిగేదాన్ని అవ్వ చేతులకు పని చెప్పేదాన్ని ప్రతి ఇంటికి నేను అవసరాన్ని ముసలవ్వ లెక్క మూలకుండేదాన్ని నా పేరు షీపిరి కట్టరా చీపుగా చూస్తుంటే బాధాయేరా నా పేరు చీపురు కట్టరా చీపుగా చూస్తుంటే బాధాయేరా సరుకునై ఉంటా అంగట్ల కొన్నోళ్ళ కుంపల వంట చీకట్ల
సరుకునై ఉంటానంగట్ల కొన్నోళ్ళ కొంపల వంట చీకట్ల నేను లేస్తాను తెల్లారేగట్ల నేను లేస్తాను తెల్లారేగట్ల వాకింగు చేస్తాను నేను వాకిట్ల నా పేరు చీపురు కట్టరా చీపుగా చూస్తుంటే బాధాయేరా నా పేరు చీపురు కట్టరా చీపుగా చూస్తుంటే బాధాయేరా అడవిలో నా వెరిగేదాన్ని అమ్మ చేతులకు పని ఎప్పేదాన్ని ప్రతి ఇంటికి నేను అవసరాన్ని ముసలవ్వ లెక్క మూలకుండేదాన్ని నా పేరు సీపురు కట్టరా సీపుగా చూస్తుంటే బాధాయేరా నా పేరు సీపురు కట్టరా చీపుగా చూస్తుంటే బాధాయేరా నువ్వే రాసిన ఈ పాట కూడా రాయలే మా దోస్తుగాడు పుట్టించిండు కదా దానికి నేను కొంచెం కలిపి రాసిన కొంచెం మీ దోస్తుగాడు పుట్టించిండు నువ్వు కొంచెం పుట్టించి ఆ రెండు కలిపేసి ఇట్లా వాడినావు అనమాట అంతేనా మస్తు ఉందిలే పాట ఇక చిన్నప్పటి నుంచి ఇట్లానే వాడుతున్నావు అంటే చిన్నప్పటి నుంచి రాస్తూనే ఉన్నావా మధ్యలో రాసుడు షురు చేసినావా నువ్వు చిన్నప్పటి నుంచి రాస్తుంటే కానీ ఎక్కువ పేరడి పాటలు రాస్తుండి సినిమా పాటలు అట్లా రాస్తుంటే సినిమా పాటలు ఎక్కువ రాస్తుండి సినిమా అయి పేరడి చేసి రాస్తుంది అదే దానికి మళ్ళీ కారణం కూడా మరదలాయే అది కూడా సగం ఉన్నది అబ్బా అన్న దగ్గర నచ్చింది ఏంటంటే నిజాయితీగా ఒప్పుకుంటున్నాడు అన్న ఇట్ల వాళ్ళు చెప్పారు మళ్ళీ ఇంత నిజాయితీ వాళ్ళు ఉన్నారు అన్న నిజాయితీగా ఒప్పుకుంటున్నాడు సరే కానీ ఎట్లా మీ అమ్మ నాన్నలు వాడుతుండేనా ఎట్లా నేర్చుకున్నావు అవును మా నాన్న కూడా చిన్నప్పటి నుంచి సింగరే కళాకారుడే నాన్న నాకు నేర్పుకుంటూ నచ్చింది అమ్మ అమ్మ హౌస్ వైఫ్ అన్న వచ్చేసి డాన్స్ మాస్టర్ నువ్వు ఒక్కడవేనా నేను ముగ్గురు అన్నదమ్ముడు వాళ్ళు కూడా వాడతారా వాళ్ళిద్దరు డాన్సర్స్ నేను సింగర్ వాళ్ళిద్దరు డాన్సర్లు మళ్ళీ ఇందాక నువ్వు కూడా డాన్సర్ అంటివి అవును నేను కూడా డాన్సర్ నేను ముగ్గురు డాన్సర్లు మళ్ళీ నువ్వు సింగర్వి ఇప్పుడు ఏమవుదాం అనుకుంటున్నావు మళ్ళా నేను ఇక్కడ ఇంటి దగ్గర ఏదో ఒక పని చేసుకుంటా అవకాశం దొరికితే పాటలు పాడి సింగర్ అవుదాం అని చెప్పి సింగర్ అవుదాం అనుకుంటున్నావు మా పనితో పాటల మస్తుగా నువ్వు రాసిన పాటలు కూడా వాడినావు కదా నీకు మంచి ఛాన్స్ రావాలి నువ్వు పెద్ద సింగర్ అయిపోవాలని మేము మా హెచ్ఎంటీవీ నుంచి కోరుకుంటున్నాము సరే గిన్ని గానే పాటలు రాసిన అన్నావు కదా ఇప్పుడు అన్ని మరదల మీదే రాసిన అన్నావు కదా ఇప్పుడు అందులో ఒక జోష్ఫుల్ ఒక జోష్ ఉండే సాంగ్ ఏమైనా వాడతావా చిత్తూరాల ఒక సూపును చూసే సిన్ని కన్నుల శిరీష చిలుక పచ్చని చీరెలు గట్టి సిగ్గులొలుకమని నాశ చిత్తూరాల ఒక సూపును చూసే సిన్ని కన్నుల శిరీష చిలుక పచ్చని చీరెలు గట్టి సిగ్గులొలుకమని నాశ కలువ కన్నుల వాలు సూపుల హంస నడకవో శిరీష కట్ట మీదను నడుస్తావు కన్ను మెరిసినే ఆమేష కట్ట మీదను నడుస్తా ఉంటే కన్ను మెరిసినే ఆమేష కొండన ఉన్న బండలు కరిగే కోపమెందుకే శిలకమ్మ వసంత ఋతువు కోయిలమ్మవై నన్ను పిలువవే రాదమ్మ వసంత ఋతువు కోయిలమ్మవై నన్ను పిలువవే రాదమ్మ చిత్తూరాల ఒక సూపును చూసే సిన్ని కన్నుల శిరీష చిలుక పచ్చని చీరెలు గట్టి సిగ్గులొలుకమని నాశ చిలుక పచ్చని చీరెలు గట్టి సిగ్గులొలుకమని నాశ నా పేరేందా నీకు ఎరకనా తెలది తెలకుండానే వాడినవా నా కోసం వాడిండేమో అన్న పోనీ ఏదో చిన్నపిల్ల ముచ్చట పడుతున్నదని వాడిండేమో అనుకున్నా వాటి రాసి నీకోసం అనుకో చూసారు కదల్లా ఇప్పటి వరకు గోపన్న మస్తు మస్తుగా పాటలు వాడింది కదా ఇప్పుడు ఇక్కడ ఇంకొక అన్న ఉన్నాడు అనమాట ఇంకొక సింగర్ అనమాట అన్న కూడా ఎట్లా వాడతాడు అసలు ఏం పాటలు వాడతాడు దేని గురించి వాడతాడు నాకైతే తెలుసుకోవాలని ఉన్నది ఒకసారి అరుచుకుందాము అన్న నమస్తే నమస్తే నీ పేరేంది శ్రీకాంత్ శ్రీకాంత్ అన్న శ్రీకాంత్ అన్న అంట ఏమేం పాటలు వాడదాం ఫస్ట్ ముచ్చట పెడదాము ముచ్చట పెట్టే ముందుగల్లా ఒక పాటతో షురూ చేద్దాం ఒక మంచి పాటతో షురూ చేద్దాం ఏం పాట వాడతావు ఫస్ట్ పల్లె పాట పాడతాను పచ్చని పొలాల నడుమ పల్లె తల్లులు పాడుతుంటే గాదులన్నీ నాదమయ్యేరా నా పల్లె పాట నావలాగా సాగిపోయేరా కీచురాల చప్పుల కోకిలమ్మై కూత కూసేరా దానికి తోడు రామతిలకే రాగమయ్యేరా ఆకలిగే కలవేరలోన ఆయాసమై వచ్చే మన పాటరా ఆకలిగే కలవేలలోన ఆయాసమై వచ్చే మన పాటరా పసిబిడ్డ మారం చేసినప్పుడు అమ్మ పాడింది జోల పాటరా ఆ పాట పుట్టింది అమ్మ నోటరా పచ్చని పొలాల నడుమ పల్లె తల్లులు పాడుకుంటే గాదులన్నీ నాదమయ్యేరా నా పల్లె పాట నావలాగా సాగిపోయేరా
చూరల చప్పుల్లకే ఊరమో గంగా కోకిలమై కూత పూసేరా దానికి తోడు రామచిలకే రాగమాయరా కైలేశానుకుంటూ ఆయాస పడుతుంటే అలుపేది సొలుపేదిరా మనకు కొండలైన పిండౌనురా తోటి పని పాట చేస్తుంటే అలుపేది సొలుపేదిరా మనకు కొండలైన పిండౌనురా ఆకలికే కలవేలరోరా ఆయాసమై వచ్చి మన పాటరా పసిబిడ్డ మారం చేసినప్పుడు అమ్మ పాడింది జోల పాటరా ఆ పాట పుట్టింది అమ్మ నోటరా వచ్చని పొలాల నడుమ పల్లె తల్లులు పాడుతుంటే గాజులన్నీ నాదమాయేరా నా పల్లె పాట నావలాగా సాగిపోయేరా కీచురాల చప్పుళ్ళకే ఊరమో గంగా కోకిలమ్మై కూత కూసేరా దానికి తోడు రామచిలకే రాగమాయేరా దానికి తోడు రామచిలకే రాగమాయేరా దానికి తోడు రామచిలకే రాగమాయేరా సూపర్ గా వాడినవన్నా మొదట్లనే పల్లె పాటతోని ఆహా ఎక్కడికో వెళ్ళిపోయినాం అన్నమాట. సరే పాట వాడుకున్నాం కదా, మనం కొంచెం ముచ్చట పెట్టుకుందాం. ఏం చేస్తావు నువ్వు? నేను రిజిస్ట్రేషన్ కార్యాలయంలో ఎంప్లాయీగా జాబ్ చేస్తున్నాను. చిన్నప్పటి నుంచి వాడుతున్నావు ఇట్లనే పాటలు? చిన్నప్పటి నుంచి వాడుతున్నాను. అంటే ఎట్లా అన్నట్టు నీకు నీదే అనిపించి వాడుడు షురు చేసినావా, లేకుంటే అమ్మనైనా వాడతారంటావా, ఎట్లా? అమ్మనైనా అట్లా ఏం పాడలేదు, నేనే నాకు నేనుగా స్టార్ట్అప్ చేశాను. నీకే ఇష్టం అంటావు చిన్నప్పటి నుంచి? అంటే నాకు చిన్నప్పటి నుంచి ఇష్టం ఉంది. జానపద పాటలు అంటే ఇష్టం ఉండి ఏ ఏ తరగతి నుంచి షురు చేసినావు పాడడు? నేను 4వ తరగతి ఉన్నప్పుడు స్టార్ట్ చేశాను. ఇక మళ్ళీ ఏ పాట పాడతావు? నేను ఇంటి దగ్గర ఒక చిన్న పాప ఏడుస్తుంటే వాళ్ళ అక్కయ్య సర్ది చెప్తుంది, వాళ్ళ అమ్మ బయటకు వెళ్ళింది, అయితే ఆ పాప ఏడుస్తుంది అని చెప్పేసి అక్కయ్య ఓదార్స్తూ ఉన్న పాట. ఒకసారి చిన్న పాప గురించి. చిన్న పాప పాడు పాడు, మాకు కూడా మంచి అనిపిస్తుంది. అక్కయ్య ఆ పాప ఏడుస్తుంటే ఓదార్చేస్తాను. ఓదార్స్తు బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలే నీ వేల బొమ్మతో నీవు ఆడుకోవాలిరా. బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలే నీ వేల బొమ్మతో నీవు ఆడుకోవాలిరా. చిన్నోడా మా ఇంటి చందురుడా, తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలి నీ వేర బొమ్మతో నీవు ఆడుకోవాలిరా. బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలి నీ వేర బొమ్మతో నీవు ఆడుకోవాలిరా. పనికి పోయిన అమ్మ పగటి అల్ల ఇంటి పాలి వస్తుంది ఊరుకోరా, నిన్ను ఉయ్యాల గట్టి కూసుండబెట్టి ఊపుతా ఉయ్యాల లోగరా. మంకు పట్టిన ఏళ్ళకు నీ గుండే చదురని ఊవకు, నన్న అమ్మను కష్టపెట్టకు ఏడ్చి నన్ను ఏడిపించకు. ఊరుకో చిన్న ఊరుకో, అమ్మ వస్తుంది కాస్త ఊరుకో. బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలి నీ వేర బొమ్మతో నీవు ఆడుకోవాలిరా. బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలి నీ వేర బొమ్మతో నీవు ఆడుకోవాలిరా. గురము మీద నిన్ను ఎక్కించుకొని ఊరు వాడంతా దిప్పుతరా, అందరరా రాజు చెప్పదగిన గొప్ప చందమామ కథలు చెప్పుతరా. పొద్దు గడిచిన కొద్ది చీకటి చూడెట్లా కమ్ముతుందో, చీకటి అయ్యింది అమ్మొస్తుంది ఆకలన్నది తీరుస్తుంది. ఊరుకో చిన్న ఊరుకో, అమ్మ వస్తుంది కాస్త ఊరుకో. బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలే నీ వేర బొమ్మతో నీవు ఆడుకోవాలిరా. బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, బొమ్మతో నీవు ఆడుకోవాలిరా. చిన్నోడా మా ఇంటి చందురుడా, బొమ్మ తెచ్చిన చిన్న నీకు బొమ్మ తెచ్చినారా, అమ్మలి నీ వేర బొమ్మతో నీవు
పాటలు పాడతావు నువ్వు ఇట్లా మరదల గురించి కాకుండా పల్లె గురించి ఫోన్ గురించి గాని ఇంకా ఇప్పటిదాకా మన పనితో పాటల ఫోన్ గురించి ఓలు వాళ్ళే ఫోన్ గురించి వాడతావా ఆ ఎటు జానెడు ఉండది గీ ఫోనే ప్రతి మనిషి తోటి వాళ్ళకి ఇస్తది అబద్ధాలనే ఎటు జానెడు ఉండది గీ ఫోనే ప్రతి మనిషి తోటి వాళ్ళకి ఇస్తది అబద్ధాలనే ఎటు జానెడు ఉండది నలుగురున్నదని సోయే వేరుంటది అశ్లీల బొమ్మలతో ఆకర్షిస్తుంటది చుట్టు నలుగురున్నదని సోయే వేరుంటది అశ్లీల బొమ్మలతో ఆకర్షిస్తుంటది యాడన ఉన్న మనిషిని గీడనే చూపిస్తది యాడన ఉన్న మనిషిని గీడనే చూపిస్తది పక్కన ఉన్నట్టుగానే పరవశింపజేస్తది ఎటు జానెడు ఉండది ప్రతి మనిషి తోటి వాళ్ళకి ఇస్తది అబద్ధాలనే ఎటు జానెడు ఉండది గీ ఫోనే ఫ్రంట్ కెమెరా సెల్ఫీలతో పానాలను తీస్తది లైకుల కొరతింతటి రిస్క్ అయినా చేపిస్తది ఇజ్జత్ విలువ లేకుండా అప్పులు చేపిస్తది ఇజ్జత్ విలువ లేకుండా అప్పులు చేపిస్తది అదే పెద్ద మహమ్మారి మనలాగం చేస్తది ఎటు జానెడు ఉండది ప్రతి మనిషి తోటి వాళ్ళకి ఇస్తది అబద్ధాలనే ఎటు జానెడు ఉండది ఈ ఫోనే ఇది నువ్వే రాసినవా లేదు మా అన్న రాసింది మీ అన్న రాసింది అసలు ఎట్లా వస్తాయి మీకు ఆలోచనలు ఇలా కూసుంటారు ఇట్లా మనం కూసుంటాం మాట్లాడుకుంటాం ఏదో ఫోన్ పట్టుకుంటాం ఈ ఆలోచన వస్తుందా మీకు లేదు ఇట్లానే ఇక ఫోన్లు ఇప్పుడు చిన్న పోరాడు కాడికి ఐ ఫోన్లు అయిపోయినాయి కదా అట్లా అని చెప్పేసి రాసి అంటే మీరు వాడారు అన్నట్ట ఫోన్లు మేమే వాడుతున్నామా ఫోన్ వాడుంటది అతిలా వాడుంటది కదా అక్క అంటే మీరు ఎట్లా వాడతారు అన్నట్టు హలో అని చెప్పి పెట్టేశారు అంతేనా టైం ని బట్టి ఆడాలి అతిలా వాడితే కూడా ఆగం అయిపోతారని కానీ వాడతారు కానీ ఫోన్ లేదు వీళ్ళు రాస్తారంట కానీ వీళ్ళు కూడా ఫోన్లు వాడతారంట మళ్ళీ అదొకటి ఉన్నది ఇంకా దేనిదేని మీరు రాసినావు పల్లె మీద ఏమన్నా పొలాల గురించి రాసినావా నువ్వే రాసినావా మీ అన్న రాసినావు శేఖర్ అన్న పాట శేఖర్ అన్న పాడు కలువ ఓదం వస్తారమ్మా అమ్మ కలువ ఓదం వస్తారమ్మా అంగి కలిసేటి వారైతే రారే మా అమ్మో కలువ ఓదం వస్తారమ్మా అమ్మ కలువ ఓదం వస్తారమ్మా వంగి కలిసేటి వారైతే రారే మా అమ్మో కలువ ఓదం వస్తారమ్మా తోవ దూరాము బాగున్నదమ్మా తోవ దూరాము బాగున్నదమ్మా దుంకి నడిచేటి వారైతే రారే మా అమ్మో కలువ ఓదం వస్తారమ్మా అమ్మ కలువ ఓదం వస్తారమ్మా అంగి కలిసేటి వారైతే రారే మా అమ్మో కలువ ఓదం వస్తారమ్మా పసిపిల్ల తల్లులో అమ్మ అమ్మ పసిపిల్ల తల్లులో అమ్మ మీరు పాలియ ఓతుంటే పని పోతదమ్మో పసిపిల్ల తల్లులో అమ్మ కలువ ఓదం వస్తారమ్మా అమ్మ కలువ ఓదం వస్తారమ్మా అంగి కలిసేటి వారైతే రారే మా అమ్మో కలువ ఓదం వస్తారమ్మా తోవ దొంగల భయం ఉన్నదమ్మా తోవ దొంగల భయం ఉన్నదమ్మా నీ కై మీద సొమ్ముంటే దాసిరారమ్మో కలువ ఓదం వస్తారమ్మా అమ్మ కలువ ఓదం వస్తారమ్మా అంగి కలిసేటి వారైతే రారే మా అమ్మో కలువ ఓదం వస్తారమ్మా ఒక్కొక్క పాట వాడుతుంటే వినాలి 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 వినాలని అనిపిస్తున్నది కానీ ఆపాలని అనిపిస్తలేదు ఇంకా ఇంకా దేని మీద వాడతావు పాటలు మరదల పైన మరదలు అంటే అది ఇంకా అస్సలు ఇది ఇంక ఇది వస్తలే ఏంది అనుకుంటు నచ్చింది మళ్ళా ఏమో అందరు మరదలనే పట్టుకున్నారు అప్పటి నుంచి చూస్తున్నారు సరే నీకేమన్నా కథలు ఉన్నాయి అట్లా మరదల గురించి ఏ లేదు ఇందాక గోపన్నే చెప్పిండు నీ ఎక్కడున్నాయేమోనని అడిగిన సరే షూర్ చేద్దామా రావే పిల్ల జానకి వస్తావా సయ్యాటకి రాయ పిల్ల జానకి వస్తావా సయ్యాటకి రావే పిల్ల జానకి వస్తావా సయ్యాటకి ఆజుముల జరంత మాట నిలుపుత వస్తావా జరంత సాటుకి రావే పిల్ల ఓ పిల్ల రావే పిల్ల జానకి గాని నిన్ను చూడకుండా నీ దూర రాదు నా కంటికి నీ దూర రాదు నా కంటికి వాయి గాడి నీళ్ళ కష్టమంటుంది బయటకెళ్ళి వసయాలకి బయటకెళ్ళి వసయాలకి చెప్పిరాయమి వాళ్ళకి ఓ పిల్ల చెప్పిరాయమి వాళ్ళకి మా ఇంటి బాయి గాడి నీళ్ళ
మంచి రోజు చూసి మనం వాడుకుందాము మంచి రోజు చూసి మనం వాడుకుందాము సయ్యంట వానా మాటకి రావి పిల్ల ఓ పిల్ల రావి పిల్ల జానకి సూపర్గా వాడినవన్నా నువ్వు వాడుతున్న కొద్ది ఏదో ఒక ఊపు వస్తుంది ఇంకా ఇంక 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 ఇంకా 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 కావాలి ఇంకేదో కావాలి ఇంకేదో కావాలనిపిస్తుంది కానీ ఇందాక వాడిన పాటలకి మరదలది ఇంకా మంచి ఉన్నది మరదల మీద ఇంకో పాట పాడుతావా పాడు అదేందో ముందు పాటల కంటే ఈ మరదల పాట వాడినప్పుడే ఒక జోష్ ఒక కళ కాంతి అన్నీ అనిపిస్తున్నాయి అన్న ముఖంలో ఎందుకట్లా ఏదో దాస్తునో అనిపిస్తున్నది సరే సరే మనం ఏమని ఉంటే మోమాట పడకుండా చెప్పే మా ప్రేక్షకులు కూడా ఏమనుకోరు అట్లేం లేదు ఊరికే ఊరికే అంట ఎందుకో నీ నవ్వు చూస్తుంటే మళ్ళా మరదల మీదనే వాడతాం అనిపిస్తున్నది మరదల లొల్లేందో అర్థమైతే ఈ బావ మరదల లొల్లేంది అసలు సరే నిజంగానే మరదల మీద వాడుతున్నావు ఏంది సరే షురు అయ్యేగా తప్పేటట్లేదు కానీ ఊడాల మరికిందా వల్లో ఉయ్యాల చెంపాలా పిల్లో నువ్వుదాము రాయే పిల్లో పిల్లో మధువాలా వల్లో ఊడాల మరికిందా వల్లో ఉయ్యాల చెంపాలా పిల్లో నువ్వుదాము రాయే పిల్లో పిల్లో మధువాలా వల్లో వస్తావా వస్తావా పిల్లో మధువాలా వరసైన వాడి నడుగుతున్నా అదరాలు ఒలక గోసే అలరించే నీ అందము బుద్ధ బంతి బోలే మురిపించే నీ రూపము అదరాలు ఒలక గోసే అలరించే నీ అందము గౌరించే కళ్ళు చూస్తే కైపెక్కి కోసం ఉందే మువ్వాల సవ్వడింటే మనసెంత ఆయిగుందే నీ సోకులన్నీ నేను సొంతం చేసుకుంటా సొగసరి నీ తీరులన్నీ నా వశం చేసుకుంటా వస్తావా వస్తావా పిల్లో మధుబాలా వరసైన వాడి నడుపుతుంటా రావేలా వస్తావా వస్తావా పిల్లో మధుబాలా వరసైన వాడి నడుపుతుంటా రావేలా గుడాల మరి కిందా వల్లో ఉయ్యాల చెంపాలా పిల్లో పూగుదాము రాయే పిల్లో పిల్లో మధుబాలా వల్లో గురి శివరనున్నా పిల్లో చిగురు చింతల్లా మళ్ళా మరదల మీద పాట పాడిన అమ్మా మధుబాల ఏడున్నావమ్మా రా జల్దిరా వినిపించింది కదా పాట జల్దిరా ఎవరో ఆ మధుబాల అప్పటి నుంచి వాడుతూనే ఉన్నాడు ఆఖరికి పేరు బయట పెట్టిండు కదా ఈ సంగతి మధుబాలనా మీ మరదల పేరు లేదంట అయినా పాటలు ఏం పాటలు పాడినా మరదలు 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 సరేలే మంచిగా వాడినవు మరదల మీద వాడినా కూడా మంచిగా వాడినవు మా ప్రేక్షకులని మమ్మల్ని ఇట్లా ఇంత మంచిగా సంబుర పెట్టినందుకు నీకు ధన్యవాదాలు సుశీల్ గదుల్లా ఈ వారం పనితో పాట కార్యక్రమం మంచి మంచి కళాకారులతోని మస్తు మస్తు జానపద గీతాలని మీరు ఎట్లా ఎంజాయ్ చేసిరో కానీ నేనైతే మస్తుగా ఎంజాయ్ చేసిన మీరు కూడా టీవీ ముందర కూర్చొని ఎంజాయ్ చేసిరులే నాకు అన్నీ ఎరకనే కానీ ఇంకా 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 వినాలని ఉంది కదా ఇట్లాంటి మంచి మంచి జానపదాలు పాత జానపదాలు అన్నీ వినాలని ఉంది కదా కానీ తప్పదుల్లా మన టైం ఈరోజుకి అయిపోయింది అందుకే మళ్ళొచ్చే వారం మళ్ళొక కళాకారులతోని మంచి మంచి జానపదాలతోని మీ ముందుకు వచ్చేస్తా అప్పటి వరకు ఏం చేయాలో ఎరకనే కదా చూస్తూనే ఉండండి HMTV. Bye-bye.